여기는 도대체 어디일까요? 경남 거창에 위치해 있는 풍차마을 펜션입니다. 계곡 바로 옆에 딱 있는 펜션으로 여름에 물놀이하기 진짜 딱이에요. 3시 조금 넘어 체크인해서 6시까지 물놀이 했더니 아이들도 충분히 놀았대요. 그 이후엔 삼겹살 파티까지 짱이다. 거실과 분리된 침실과 비밀 사다리를 타고 올라가야 하는 다락방도 아이들의 호기심 양껏 자극해줬습니다. 가슬기 잡으러 펜션 바로 옆 계곡으로 내려갔어요. 계곡물이 얼마나 깨끗하고 시원한지 발만 담궈도 진짜 시원하더라고요. 그런데 아이들은 또 풍덩입니다. 거창 통차마을 펜션에서 좋은 추억 한가득 저장!